ก็ได้แต่ภาวนาว่าขอให้ลาวน่ะบ่เป็นแบบที่สังคมโจมตี สังคมประณามลาว ผมก็ได้แต่ภาวนาให้ลาวนี่ อาจสิเป็น ล่าสุดกู้ภัยไทย และก็อ้ายอินเตอร์ได้ออกมาแสดงความคิดเห็นเกี่ยวข้องกับเงินบริจาคของเจ๊นอกเป็นที่เรียบร้อย เพิ่นก็หวังว่าสิ่งที่เจ๊นอกกระทำลงไป ก็คงจะบ่ได้เป็นคือสังคมคิด และสังคมกล่าวหานั่นว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปนี้ท่านผู้ชม ในช่วงขณะเวลามื้อคืนนี้เนาะ ทั้งอินเตอร์ได้ไลฟ์สดโอ้ลมเว้าจา ปรึกษาหารือกันในนามหมู่เพื่อนร่วมอุดมการณ์อยู่ที่ถ้ำล่องแจ้งนำกันกับอ้ายมนัส ซึ่งเป็นกู้ภัยจากนครพนม มีบางวรรคบางตอนเขาเจ้าก็ได้เอ่ยถึงเกี่ยวข้องกับเรื่องของเจ๊น้อม ทั้งอินเตอร์แล้วก็ทั้งอ้ายมนัสเขาก็ย่องยอชมเชยเนาะ ผู้หญิงโตน้อยๆคนหนึ่งอายุเพียงแต่ 19 ปี สามารถปีนผาปีนภูระยะทาง 3 กิโล เอาเครื่องต้อนเอาเครื่องฟากไปสมทบไปช่วยเหลือทีมงานกู้ภัย ให้ได้ใช้ให้ได้กินกันแบบอิ่มหนำสำราญ ท่านผู้ชม FC แฟนคลับ ต่อประเด็นดราม่าเกี่ยวข้องกับเงินบริจาค ทางอ้ายมนัสกู้ภัยไทยเพิ่นก็บอกว่าอยากให้เจ้าโตเป็นผู้มาเว้าเองมากล่าวเอง จะบ่ขอก้าวก่าย แต่เพิ่นก็หวังว่าเนาะ สิ่งที่สังคมเว้า เจ๊น้อมอาจจะบ่ได้เป็นแบบนั้นเนาะ อาจจะเกิดเพราะเรื่องความสะเพร่า เรื่องความการคิดไล่บ่ทันเป็น ก็หวังว่าน้องจะออกมาชี้แจงด้วยตนเองแบบละเอียดยิบ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ไปฟังจากปากอ้ายอินเตอร์กับอ้ายมนัสก็แล้วกัน เอาจังซี่ เฮาจะบ่เว้าเดี๋ยวมันสิมีประเด็นเรื่องเงินเรื่องนั้นเรื่องนี้พี่ ผมเบิ่งคอมเมนต์นี่ผมคิดว่าหลายคน คือเรื่องเจ๊หนอมทุ่มเทเนาะ มันทุ่มเทน่ะดีแล้ว แต่ทุกคนก็ทุ่มเทหมด แต่ว่าคือเรื่องเงินน่ะนะ นี่แหละ กะถือว่าเป็นการสอนน้องไปในตัวเลยก็แล้วกันเนาะ เงินมันเป็นเรื่องละเอียดอ่อนเนาะ บอกตรงเลย คนที่โอนมาเขาก็จะฮู้ความชัดเจน แต่บัดนี้ ในเมื่อเฮาชี้แจงบ่ได้ มันจะเป็นภัยต่อเฮา ถ้าเฮารับมาแล้ว เฮาชี้แจงได้ มันจะเป็นแสงให้เฮา ข้อดีให้เฮา อันนี้อันนั้นเนาะ ถามขอ มันต้องขึ้นนำตัวหนอมเองที่ต้องมาออกมาชี้แจงเรื่องเงินเนาะ เท่านั้น แต่พวกเฮาอยู่หน้าเวียก เฮากะให้กำลังใจกันเนาะ แต่ว่าเรื่องส่วนเงินส่วนหยังกะบ่ฮู้เลย ว่า อันนี้สาบานเลยเนาะ อินเตอร์มาฮู้เรื่องว่าเจ๊หนอมเปิดรับบริจาค แม่นพี่ใด หลังจากเสร็จภารกิจพี่ใดจึงมาฮู้ว่าหนอมเปิดรับบริจาคเงิน อันนี้เว้าความจริงเลย แต่ข้อยบ่ได้ฮู้โดยการเป็นส่วนตัวว่าลาวเปิดรับบริจาคอิหยังจั่งใด แต่ข้อยเคยได้ยินคำหนึ่งว่า ซื้อเครื่องจีนหั่น พี่วินโอนให้ 100 ล้าน อันนี้ได้ยินแต่มื้อนั้นเลย แต่บ่ได้ยินว่าเจ๊หนอมเปิดรับบริจาคพี่ จนมาได้ยินพี่ หลังจากเฮากลับบ่พี่ มัน 2 มื้อต่อมาบ่ เพิ่นเอาไปมอบ แล้วก็จึงเริ่มมีประเด็นกันมานั่นแหละ แต่อยากให้ FC ของแต่ละคนแยกแยะหน่อยหนึ่ง แยกแยะหน่อยหนึ่งว่า เรื่องเงิน เรื่องนั้นเรื่องนี้ บ่ฟ้าวให้ตัดสินใจ ให้ตัวของหนอมเองเป็นคนตัดสินใจซะ แล้วมันจั่งสิบ่ผิดกันเนาะ อันนี้สิขอเว้าประมาณนี้ แต่เรื่องผมกับพี่อันเก่งนี่ยังบ่แล้ว เพจใด เพจใด เปิดมาโลด เจ้าจะเอาเพจใดนำข้อยนี่ แล้วหาก็เริ่มเปิดรับวันที่ 6 เดือน 6 วันนี้ไปถ่ายรายการทีวีไทยเลยให้สัมภาษณ์ไปว่าหิวผัดมาม่าคลุก อะไรวะ หิวผัดมาม่าคลุก มาม่า อ๋อ พี่ มาม่าคลุก อ๋อ พี่ต้าอย่า ขาดพี่ต้าไปแล้วใครจะสนุกล่ะ แล้วเรื่องลี้ลับเนี่ย โอ้ เอาอันนี้บ่ ผม ถ้าตัดบทก็จะไวโพด เดี๋ยวเว้าเรื่องของบทเรียนเนาะ ผมว่าสังคมเฮานี่บ่ว่าสิเป็นประเทศไทยหรือประเทศลาว มันต้องการความชัดเจนเนาะพี่ การชี้แจง การโปร่งใสนี่ ผมว่ามันเป็นเรื่องที่ดี ถ้าจะบอกว่าน้องนี่ยังอายุน้อยอยู่ กะถ้าสมมุติว่าน้องเริ่มเรียนรู้ตั้งแต่อายุยังน้อยไปนะ มันก็จะเป็นวัคซีนเนาะ เขาเอิ้นภูมิคุ้มกันที่มันแข็งแกร่ง น้องสิเติบโตไปได้ จากนี้ไป มันพลาดรอบแรกได้พี่ คนเฮานะ แต่มันก็สิบ่มีการพลาดรอบที่สอง แม่นเขาพลาดรอบที่สองก็แปลว่าเฮาบ่ อย่าให้มีรอบสามมาดิ แล้วถ้ามีรอบที่สาม รอบที่สี่นี่ไม่ควร อันนี้ว่าหยอก ว่าหยอก ผัดมาม่าใส่คุ ใช่ ผมว่า เดี๋ยวมันต้องมีทางออกแหละพี่ มันต้องให้เวลาลาวแน่ ผมว่านะ แม่น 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 แกอาจจะกำลัง คือว่าแหละ ผมเชื่อว่าพี่ ถ้ามันเกิดขึ้นกับผู้ใดผู้หนึ่ง มันต้องแม่นผู้เกี่ยวเท่านั้นที่จะมาชี้แจง แม่นบ่พี่ เออ แม่น เฮาเป็นคนนอก แต่การชี้แจงมันต้องมีความละเอียด เฮากะแนะนำเลยว่าถ้าน้องมันมาชี้แจงด้วยความละเอียด มันก็จะเป็นการดีกับตัวของน้องเอง คนอื่นก็จะบ่เบิ่งน้องในแง่ลบ คนสิฮักน้องหลายขึ้นอีก คนแฮ่งสิฮักน้องหลายขึ้น ย้อนว่าเรื่องเงินน้องละเอียด ว่า เออ นี่ชี้แจงแท้ ซี้นะ คือเอาง่ายๆ ทองแท้คือทองแท้ พิสูจน์ไปเลย เนาะ แม่นๆ นี่ผมเห็นคอมเมนต์นี้นำนี่ พี่น้ำซ่านี่ เว้าก็เว้าแต่ในส่วนที่ลาวซวยน่ะ เวียกก็พอ ส่วนเงินก็สุดแล้วแต่ลาวจะออกมาเว้า แม่น มันต้อง แม่น ถูกต้อง นี่แหละ ก็ได้แต่ภาวนาว่าขอให้ลาวน่ะบ่เป็นแบบที่สังคมโจมตี สังคมประณามลาว ผมก็ได้แต่ภาวนาให้ลาวนี่ อาจสิเป็นเพราะลาวขาดตกบกพร่องหรือหยังก็ตามแต่เนาะ แต่ทั้งนี้ทั้งนั้นแล้วน่ะ ผมชมเชยลาว ลาวเป็นแม่ญิงโตน้อยๆ คนหนึ่งที่มีทีมงานที่แข็งแกร่ง ย่างข้ามภูขึ้นไปทุกมื้อทุกเว็นไป ทั้งๆ ที่ผมก็บ่ฮู้จักกับลาวเด้ ลาวหาอยากได้เสื้อเนาะ พี่ปอนก็ให้เสื้อไปตัวหนึ่ง เพราะว่าเห็นลาวย่างขึ้นมาแบบเหงื่อเต็มโตเต็มหยังเลย แล้วลาวก็หอบอันมาม่าหอบหยังมาให้กิน อันต้มหมี่เนาะพี่เนาะ รอบดึกมาก็อยู่ได้ย้อนต้มหมี่ลาวหั่นล่ะ ก็ต้องชมเชยลาว แต่ว่าตอนดึกนี่มันอยากจ้วกกว่าเด้พี่ ตอนนั้นก็เว้าหยอกกันเล่นเด้อ อันนี้เด้อ เห็นบ่ล่ะทุกคน มีคนพยายามโจมตี มีคนพยายามเจาะจิ้ม ก็ยังมีคนที่พยายามยืนเคียงข้าง เพราะว่าความดีของลาวเฮ็ดนั่นก็หลาย ถามว่าการที่เปิดรับบริจาคนี่มันมีความดี มันมีความดีอยู่แล้ว มันมีความดี แต่ต้องโปร่งใส โปร่งใสเนาะ คนที่เขาเจ้าเจาะจิ้มอยากให้เปิดเผย เขาเจ้าเฮ็ดถูกบ่ มันก็ถูก มันก็ถูก เพราะว่ากฎของการเปิดรับบริจาค มันก็มีกฎตายตัวอยู่แล้ว หนึ่ง อย่าใช้บัญชีส่วนตัว สอง ต้องโปร่งใส สเตทเมนต์ต้องเปิดเผย มันมีแต่สามอย่างนี่ อันที่หนึ่ง ทั้งเจ๊น้อมลาวก็ใช้บัญชีส่วนตัวของตัวเองเปิด อันที่สอง บัดนี้เงินซอปะปนกัน อันที่สาม สเตทเมนต์บ่ชัดเจน มันก็เลยเฮ็ดให้ผู้ที่อยากฮู้ ผู้ที่อยากให้เห็นความชัดเจน มันอยากให้ความชัดเจน คันถ้าตั้งแต่มื้อแรกที่เขาท้วงติงมา ทั้งเจ๊น้อมยอมเปิดเผยสเตทเมนต์ตั้งแต่มื้อนั้น ทุกสิ่งทุกอย่าง มันก็คงจะบ่เป็นดราม่าใหญ่มาถึงทุกมื้อนี้ แต่ว่าถึงอย่างใดก็ตามเนาะ มีประเด็นดราม่า มันก็ยังมีคนยืนเคียงข้าง บ่ว่าจะเป็น FC แฟนคลับ รวมกันทั้งกู้ภัยไทย แล้วก็ทั้งอ้ายอินเตอร์ เขาเจ้าก็ยังแสดงความเป็นห่วงเป็นใยนะ แสดงความฮักความแพงน้ำใจที่ลาวไปช่วย ในฐานะที่ข้อยก็ติดตามนี่มา ก็บ่ได้เฮ็ดคลิปเฮ็ดข่าวนะ ก็เพราะว่าบ่อยากไปซ้ำเติมลาว เพราะว่ายังบ่ทันระบุว่าลาวผิดแท้ บางครั้งลาวอาจจะคิดไล่ผิดพลาดไปด้วยความว่าบ่เคยเฮ็ดเนาะ คนทำความดีเนาะ มันย่อมมีสิ่งกีดขวาง ถ้าน้องไปศึกษาดีๆ น้องอาจจะออกมารายงานอันน่ะอีกครั้งหนึ่งแบบโดยละเอียดก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ ก็หวังว่าเจ๊น้อมจะผ่านวิกฤตการณ์ครั้งนี้ไปให้ได้โดยไว คันถ้ากู้ภัยกลับมารอบสอง ก็อยากให้น้องได้ไปยืนเคียงข้างเขาเจ้าอยู่ปากถ้ำอีกครั้งหนึ่ง สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้อีกคลิปเพียงส่ำนี้ ผู้ใดเข้ามาแล้วรู้สึกแนวใด ก็สามารถเข้ามาคอมเมนต์แลกเปลี่ยนบทเรียนนำกันได้ต่อกับเรื่องนี้ สบายดี